สวัสดีค่ะ ป้าเดือนมาถ่ายแมวสองตัวให้เบิ่งเด้อค่ะเด้อ เบิ่งอันนี้ เจ้าไพนอนอยู่นี่เนาะค่ะเนาะ นี่เบิ่งเจ้าเสือเด้อพี่น้อง นี่เจ้าเสือนอนอยู่ฝั่งนี้ นี่เจ้าเสือ นี่เจ้าเสือนอนอยู่ทางใน อยู่ใต้โต๊ะกับข้าวป้าเดือนเนาะค่ะเนาะ เจ้าเสือนอนอยู่ทางใน อยู่ใต้โต๊ะกับข้าวป้าเดือนเบิ่งเนาะ นอนอยู่คนละฝั่ง มื้อนี้คือยังฮู้จักความแท้บ่นี่ บ่กวนกันนะ นี่ดูท่านอนพี่น้อง นอนมีความสุขเบิ่งนี่ ยุงก็หลายหลาย กัดขาป้าเดือน นอนจ้องกันอยู่สองตัว เฮ็ดจั่งใดให้เบิ่งเนาะพี่น้อง บ่ค่อยสิเห็นเนาะ มีอีกตัวหนึ่งเนาะค่ะเนาะ ตัวหนึ่งอยู่ทางพี้ เบิ่งท่านอนเขาพี่น้อง ประสาทสัมผัสเขาไวไว แมว เขาพากันนั่น มืนตามองกล้องเลย ได้ยินเสียงอิหยังหล่นบ่ได้ ชมพู่หล่นดุดุ ดังตุ๊บตับตุ๊บตับอยู่ ชมพู่หล่นคือหยังนี่ ก็สิเบิดต้นแล้ว อีกจักหน่อยก็เบิดต้นแล้วค่ะเนาะ ลมตีมาเขาก็หล่น เพราะว่าเขาดกดก เทิงหนอนกระจอนำ เบิ่งเจ้าเสือ เบิ่งเจ้าเสือเด้อพี่น้อง เจ้าเสือเฮ็ดอิหยัง เจ้าเสือทำความสะอาดเจ้าของ เจ้าเสือ เจ้าเสือจ้องกับเจ้าไพ นอนลงแล้ว แมะลงแล้ว แมะลงเซยเลย เจ้าไพก็นอน ดูท่า ป้าเดือนนั่งอยู่โต๊ะเด้อค่ะเด้อ นั่งอยู่โต๊ะ มาถ่ายเจ้าไพกับเจ้าเสือให้เบิ่ง มื้อนี้คือบ่ค่อยกวนกันปานใดบุ นี่ตัวหนึ่งนอนอยู่นี่ นี่ตัวหนึ่งนอนอยู่นี่ ตัวนี้เขาเป็นตัวผู้เด้อค่ะเด้อ ตัวนั้นเป็นตัวแม่ แมวตัวนี้เป็นตัวผู้ ตัวนี้เป็นตัวแม่นี่ มึงไปกันเสียเบิ่ง อันนี้เป็นตัวแม่ เจ้าเสือเป็นตัวแม่ นี่เจ้าเสือไปนอนอยู่พุ้น บ่นอนใกล้กันเด้ นอนห่างๆ กันพุ้น ไปนอนอยู่ในใต้โต๊ะกับข้าวป้าเดือนพุ้น น้องตานอนพี่น้อง น้องตานอน ตัวนี้ก็จ้อง เทิงหลับตาเทิงจ้องกันมื้อนี้ เจ้าเสือนอน เอาหัวเกยอันฐานโต๊ะเนาะค่ะเนาะ ฐานนั่น ขาโต๊ะ ขาเก้าอี้ เอาหัวเกยอยู่ น้องตานอนเขา นอนอย่างสำบายเลย มีความสุข อันนี้ตัวหนึ่งมีความสุข เบิ่งแหน่พี่น้อง มื้อนี้บ่กวนกัน ไคอยู่ คู่มื้อนี้เห็นกันจั่งซี้ ฮึมฮ่ำฮึมฮ่ำใส่กัน เสียงฮ้องเจ้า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 เด้พี่น้อง มื้อนี้ไคอยู่ บ่กวนกัน อยู่คนละมุมแต่ว่าบ่กวนกัน ตั้งแต่ก่อนนี่กวนกัน มื้อเช้านี่ มื้อเช้าคือมันมื้อวานนี่เนาะ ประเด็นนั้น แล่นมาหากัน เจ้าเสือแล่นหนีก็สิบ่ทัน ฮ้องเสียงดังว่าซั่น สนั่นหวั่นไหวเลย ประเด็นก็สิให้เบิ่งส่ำนี้ก่อนเนาะค่ะเนาะ อยู่รอดปลอดภัยเบิดซุคนเด้อค่ะเด้อ อยู่ดีสำบาย ความเจ็บอย่าได้ ความไข้อย่ามี ไปทางใดก็อย่าลืมใส่แมสก์ ขอบคุณทุกกำลังแรงใจ ขอบคุณทุกไลก์ทุกเลิฟเด้อค่ะเด้อ อันที่ป้าเดือนถามไว้ก็ตอบคำถามป้าเดือนเด้อค่ะเด้อ ป้าเดือนก็สิแจกกระเป๋าคือเก่าล่ะ เพราะว่าป้าเดือนช่วงนี้บ่ค่อยดีนำเนาะ ขาป้าเดือนก็บวม บ่ทันได้เซาดีอยู่ เทิงป้าเดือนเป็นหอบเป็นบางครั้งบางคราว ป้าเดือนก็ยังแจกกระเป๋าอยู่คือเก่าเด้อพี่น้องเด้อ กระเป๋าตอนนี้เหลืออยู่ห้าใบเนาะค่ะเนาะ คันผู้ใดตอบได้ก็ ป้าเดือนก็สิส่งไปให้ ให้ที่อยู่ทางเฟซบุ๊กมา เฟซบุ๊กป้าเดือนก็เดียวกันกับยูทูบนี่ล่ะ ชื่อเดียวกัน ป้าเดือนก็สิจบคลิปไว้ส่ำนี้ก่อนเนาะค่ะเนาะ อยู่รอดปลอดภัยเบิดซุคน อยู่ดีสำบายเด้อค่ะเด้อ เดินทางปลอดภัย เพื่อนใหม่มาก็ช้าๆ ได้พร้าเล่มงามเนาะค่ะเนาะ ขอบคุณทั่วโลกเด้อค่ะเด้อ Thank you you so much my friend. Thank you, thank you. See you next time. สวัสดีค่ะ ไว้เจอกันคลิปหน้า คลิปนี้ก็บ่มีหยังดอก เอาเจ้าเสือกับเจ้าไพให้เบิ่งเนาะค่ะเนาะ แมวสองตัว แมวจร เหลือโตนซาด ป้าเดือนก็เลยเลี้ยงเอาไว้ แต่ว่าเขาบ่อยู่นำป้าเดือนดอก ยามกินเขาค่อยมาเนาะค่ะเนาะ เขาสิมาอยู่ตั้งแต่ยามเขากิน กินแล้วเขาก็ไป ยามฮอดยามกินเขาก็มาให้ ป้าเดือนนั่นเหลือโตนซาดอยู่ คันป้าเดือนบ่อยู่นี่ เขามาเขาก็สิบ่ได้กินหยังนะ แต่ว่าเขาก็สิมีหม่องกินอยู่นั่นล่ะเนาะค่ะเนาะ เพราะว่ามีคนใจดีผู้หนึ่งอยู่ เพิ่นเอาอาหารกับแมว กับอันปลาทูมาวางไว้ข้างทางให้เขากิน เพราะว่าแมวจรอยู่แถวหมู่บ้านพิบูลเขาหลายเนาะค่ะเนาะ ป้าเดือนก็บ่ทันดีเด้อค่ะเด้อ เสลดยังตันคอป้าเดือนอยู่ บางทีก็หายใจดังฟีดๆ คือแมวนี่ล่ะพี่น้องเนาะ ป้าเดือนก็สิจบคลิปไว้ส่ำนี้ก่อนเนาะค่ะเนาะ เอาไว้ติดตามคลิปหน้า คลิปนี้ก็เอาไว้ส่ำนี้ก่อน สวัสดีค่ะ